আছলাম বড় অইলাম, কাইল বাদে নু বুড়া রে, কাইল বাদে নু বুড়া। হুরু আছলাম বড় অইলাম, কাইল বাদে নু বুড়া রে, কাইল বাদে নু বুড়া। সোনার জীবন সুন্দর তনু, সোনার জীবন সুন্দর তনু, আর নাই বেশি তুরা রে, আর নাই বেশি তুরা। হুরু আছলাম বড়। ভাই, তুই আমার তো ভালা লাগে গান। ওরে ভাই, এটা কিতা গা? দূর গোলাম বাচ্চা কুবারি, টেকা থইরাম শুয়ারিয়া। টেকা শুয়ারিয়া থইরাম, নাইলে তোর সিফাত তো লাগে। বাবা, ইনতে নিব গি জেব কাটিয়া, আমি আমার শুয়ারিয়া থইরাম। এরে বা হুনো, বাজারো যাইরা ইখান ঠিক কথা। তবে বড় সড় চাইয়া একটা গরু আনিও। আর নাইলে বিয়ার বাড়িত শরম পাইমু। তুমার না বারে খাইছলত, খালি কিপটামি করো। কুনানো ছোট গরু, কুনানো কিতা। বাজার খানো তোর মারে লইয়া যাগি। ও বাজার খানো তোর মারে লইয়া যাগি। গাগট বেটিয়ে আমার কিন্তু মিজাজ নষ্ট করিলারে, কিপটামি করমু কিলা। এক গরু দি দুই কাম আদায় করতাম। একটা অইছে কুরবানির কুরবানি অইযিবো, আর একটা অইছে বিয়ার বিয়া অইযিবো। তুই অত মাত মাততে কিতার লাগি? লন্ডি কুবারি। ইয়াল্লা, ইয়াল্লা। ঠিকউ তো আম্মা, আব্বায় ইতা কিতা কইন, আমি তো কুনতা বুঝরাম না। এক গরু দি দুই কাম, আব্বায় তো দেখিয়া আর বিয়ার বাড়ি শরম পাইবা। তুই চিন্তা করিস না, no tension, two ফুর্তি। যেনো আফজলি আছইন নানি, ইনো কুনুদিনও ছোট গরু আইতো না। আতেবালি দেখছত নি, আতেবালি লাখান বড় এগু টেকা লইয়া আইমু তোর বিয়াত। এ রে বেলেম্বু ফুয়া, বাড়ি মারি কমর লামাইলিমু বাদে আর মোবাইল দিতে পারতে না জমিনর মাঝে উঠিয়া। অত বড় গরু যে আনতাম কই দি, অত বড় গরু আতেবালির লাখান টেকা কুন তোর বাপে দিত? এরে বা হুনো, তার বাপ কগু, তুমি যেন কইরা টেকা কুন বাপে দিত? তো এক পিস, বানে বড় মন্তাজ আলী, এক পিস, গাগট বেটিরে বিয়া করছইন মন্তাজ আলীয়ে, ও এক পিস। ও আব্বা, যাইতা এখানো বালা কামে। যাইতে না যাইতেই দরবার শুরু করি দিছো। এ ভাইজি, তুই চিন্তা করিস না, কইলাম না নি। আফজল মিয়া যেনো যাইবা, ইনো কুনু টেকা উকা খাইয়া আইতে না। গরু বালাই গুলিয়া আইবা। আর একটা গাঁর মানষে তো জানো, মন্তাজ আলী ওজ বলবে নাকি? কিপটা। ও আব্বা, তুমার কিপটামি একটু কমাও। তাই না? কিতা কইছো? আমি কিছু কইছি না। কে কিপটা রে? তুমি কিপটা। কে? তুমি কিপটা। যা বা যা। না, না, আমি না, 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 না। তোমরা, তোমরা যাও। তোমরা, তোমরা যাও। আমি যখন কিপটা, আমি যখন কিপটা, তো তোমরা, তোমরা যাও। তোমরা, তুমি আমার পরে মারি রাখরা না। আমার এখন কিপটা, তার বাপ যাক বা জানু, আমি দিতাম না। না, তুমি তো যাও। তুমি তো রাখো। ও যেন তুমি যেন টেকা যেন ফাড়ো যেন লইছো। আগর তো বানাইতে এখন আছে নি? টেকা যেন ফকরা লও না খানি। কেনে? আমি আমার থইছি জাগা মতো। চুরিয়ে নিত না। আচ্ছা, আয়, আয়, আয় আমার লগে। জাগা মতো। আয়। আচ্ছা, আচ্ছা, আচ্ছা। তুই চিন্তা কর না, তোর বিয়া নাই, আতেবালি লাখান দেখা বলি। তুই দেখ, আয়। এই না। ও আম্মা, আব্বাও তো কিপটা কিতা লাগি বুঝছি না, কিপটামি ছাড়ইন না। অখন বুঝ গো মাই, তোর বাপরে লইয়া অত দিন, অত বছর আমি কিলা সংসার কররাম, কিলা জীবন কাটাইরাম। ও আম্মা, আমার কপালো নি ইলান কুনু কিপটা বেটা পড়ে, আমার ডর করের। হুন গো মাই, তোর লগে যে ফুয়ার বিয়া ঠিক করছি নানি, ফুয়াগো দেখতে কিন্তু খারাপ নায়, আর কিপটা অইতো নায় গো মাই, খুব ভালা একটা ফুয়া। আচ্ছা গো আম্মা, আচ্ছা। আইও, আইও গো। ভাইসাব, 2026 সাল, 26টা বছর তনে রায়বারি কররাম। কুনু জাগাত ফেল, ফেল বলে কুনতা নাই। মতই মিয়া কুনু জাগাত ফেল অইছইন না। যে জাগাত যে মেয়েরে বিয়া দিছি, সুখে শান্তিতে ঘর সংসার করছে। যে ফুয়ারে বিয়া করাইছি, ই ফুয়ায় সুখে শান্তিতে বউ লইয়া থাকছে। ঘটনা অইলো গিয়া রে, বড় কষ্ট মষ্ট করি মন্তাজ আলীর ফুরির লগে আপনার ছোট ভাইর বিয়াটা ফাইনাল করছি। আপনার ভাই, পাগলা ভাইরে বুঝাইবা, যাতে মাথা গরম করে না। গরম করলে পাইলিবা এ শরম, বুঝছইন? যাতে সুন্দর সুন্দরভাবে বিয়াটা অই যায়। ঈদের 3 দিন পরে কিন্তু বিয়া। তারে ভালা করি বুঝাইবা, বলে, "রে ভাই হুন, তোর বিয়াটা লাগের। মানষে যেন খারাপ কয় না তোরে, ভালা কয়, সুনাম করে, তা অইলে বিয়াটা লাগি যাইবো ভাইসাব।" অয়, অয়, রায়বার সাব, আমিও বুঝাইছি, তাইনও বুঝাইবা নে। অয়, অয়, আমি বুঝাইমু নে আমার ভাইরে, আমার ভাইর একটু মাথা গরম, কুনু সুরত শুভে শুভে বিয়াখানতা সারিলাই রে বা। ভাইসাব, সারিলিবা কইন কিতা? সারিলিছইন। আমি মতই ঘটক, কুনু জাগাত ফেল অই না, আপনার ইখানো ফেল অইতাম নায়। এখন আল্লাহ আল্লাহ কইয়া কইয়া কিলা নি, ঈদের 3 দিন পরে যেন বিয়া লাগবো, দামান্দর কুন জাগাত কিতা লাগবো, ওটা লইবা। আর গরু টরু লইতে অইলে একটা লইবা, সব বায়দি কমপ্লিট করুকা, বুঝছো নি? বিয়াও কমপ্লিট ইনশাল্লাহ। মতই মিয়া ফাইনাল যে জাগাত দেখউক্কা, 26 বছর আগে একটা মেয়ের বিয়া দিছলাম, নাম রুজিনা, জানো? এই মেয়ের ঘরো মেয়ে অইছে, নাম শাবানা। শাবানারে আমি বিয়া দিছি, দেখউক্কা আমি মতই রায়বার। ই ঠিক আছে, তুমার ব্যাপারে আমার ভালা করি জানা আছে, আমারও অভিজ্ঞতা আছে বিয়া শাদি গাওয়ার, কিলান কিতা লাগবো না লাগবো, ইতা আমি ব্যবস্থা করমু নে। আলহামদুলিল্লাহ, খুশি অইলাম। আপনার কথা হুনিয়া খুব ভালা লাগছে। অলা ঠান্ডা মাথায় সবসময় চলবা, বুঝছেন? কিতা বা? ই তো দেখরাম বিয়া এখান লাগাইয়া আরো মুসিবত খাড়া করিল। হ্যাঁ? উদান মাদান 24 ঘন্টা খালি আওয়া লাগে নি? কইলাম মাতলে অইবো কিলা? সবসময় ঠান্ডা থাকতায়, কুল থাকতায় মিয়া। বুঝছো? তোমার বিয়া, ঈদের 3 দিন পরে বিয়া লাগবো। কিলা কিতা করতায় না করতায়, ওটা চিন্তা করতায়। আর কোনো কাম নাই। খালি আমার বিয়া লইয়া চক্কর দেও। কারণ এই লিয়া। ওটা কাম নাই আমার। তোমার বিয়াটা দিয়ারলে শান্তি আর কে খারাইবো রে ভাই? তুমি তোমার বউ লইয়া সুখে শান্তিতে কাটাইবা। এর কি আমার ডাকবায় আর? এ মনাই, তুই বেশি মাতিস না রে বা। রায়বার বেটারে আমি আনাইছি, আমার দরকারেউ আনাইছি। তুই মাথা গরম করিস না, মাথা ঠান্ডা রাখ। ও ছোট ভাই, তুমি রাগ করিও না, আর মাথাখান গরম করিও না। ঠিক আছে ভাবি, আমি তো মাথা গরম কররাম না। আমি কিতা পাগল নি মাইর দুই লাগাইতে মাথা গরম করিয়া? ও রায়বা, বিয়া লাগাইছো সুন্দর কথা। এর লাগি অতবার আইতায়, দিনর মাঝে কোনো 50 বার আইরা যাইরা। ইতা কিতা? ও একটা কথা কই। বিয়ার আগ পর্যন্ত আমার আওয়া যাওয়া থাকবো। বিয়া কমপ্লিট হওয়ার পরে, বুঝছো নি? আমি শেষ, আমি আর আইতাম না, বুঝছো? আচ্ছা, বুঝছি, হুনো, তুমি যে জাগাত আমার বিয়া লাগাইছো, যে ফুড়ি আমার লাগি আনরায় আমার বউ করিয়া, ভালা। হুনলাম ও ফুড়ির বাবা কি আমার হবু হউর, বুলে খুব কিপটা মানুষ, হার কিপটা। এবার বুলাগঞ্জে ফাত্তর ফির, বেটা বুলে বিলাই বান্ধে ভাত খাই, কেন আসানি? দূর মিয়া, বিয়ার আগে উত্তাপ পর্যন্ত মাতে। বেটা অইলো উজবল ওয়ানের বংশধর, বুঝছো? বড় দিলওয়ালা মানুষ। বিয়ার পরে না দেখবায়, বেটার মায়া মহব্বত, টেকা পয়সা কিলা তোমার তলে খরচ করে মিয়া। খালি মানষর কথা অইন্য মাতো। কথা কাজে যদি ঠিক থাকে তো ভালাউ, কুনু সমস্যা নাই। কিন্তু বিয়ার দিন যদি আনি বেটা কুনু জাত কিপটামি করে, তাইলে বুঝি লিবা মনাই মিয়া কি জাত তিরকা, বুঝছো? জাগা থই না তুই উড়া ফুয়া হে। অইছে রে বা মনাই, আর বেশি মাতিস না। কই যাইতে আছে যাগি? নাই, আমি যাইমুগি। ওবা, তোমারে এখান কথা কই, যেহেতু তুমি কইনার বাড়িও যাইরায়, আমার বাড়িও আইরায়, কইনার বাড়ির মানুষরে কইয়া রাখবায়। দামান আইবো বন্ধু বান্ধব লইয়া, তারে সসম্মানে তারে বিদায় করবা। যুদিন কানির তুনির যুদিন কিপটামি দেখে, তে বড় আরুয়া মানুষ, ডাইরেক্ট থইয়া আইবো। তোমার তো ফুড়ি থইয়া আইবো, আর খালি ফুড়ি থইয়া আইতাম না, তুমি রায়বারও চিনতাম না, বুঝছো? হউর বাড়িও চিনতাম না, তোমার হকানো বাদ দিলিমু। আচ্ছা রে ভাই, তাইলে অত চিন্তা করা লাগতো না, বুঝছো নি কিতা? তুমি চিন্তা করো কিতার লাগি? আমার শার্টটা ধুইয়া দিও ভাবি, আমি যাই আর কি। ও, সে এই ভাই নে। কিতা অইছে? দোকানে দিয়ে যায় না, বাজারো। লগে নেও আমারে। আচ্ছা। ও ভাই সাহেব, ভাবি যাই কি? যাই। আসসালামু আলাইকুম। আচ্ছা, তো খরচ টরচ কিছু লাগবো নি আজকে? না, না। এই আর কি। রাইতে আইবো না। আর রাইতে একই দাও, তা। আইও। কই আমার? ভাই, এখন বিয়া লাগাইছি। পাগল বানাই দে। মাথাও তো নষ্ট করে বানাই দে। ও, আস্তে আস্তে, আস্তে আস্তে বাজো। ইয়া আল্লাহ। দূর। আমারে ভালা লাগে, আজ কিতা হবে? কিতা হবে? বানাইব নে। মেম্বার অকল পৌরস। মেম্বার অকল পৌরস, ঠিক আছে না ভাইয়া? খালে চামড়া যদি এগু গরু লইতাম পারি, তে হাফও মরি গেল, লাঠিও বাঁচি গেল, কুরবানির কুরবানি অই গেল, আর ঈদর 2-3 দিন পরে যদি তোর বইনর বিয়া, বিয়াও খাইতাম পারমু। ভাইয়া, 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 ভাইয়া। অত চিপাচিপি করিও না। ছোট গরু অইতো না, আতো বালি লাগানো তো লম্বা এগু গরু লইবা। গরুর উপরে উঠমু না, খালি, খালি আম্বা আম্বা দেখাইমু। অত বড় গরু লইবা। এক গরু দি দুই কাম সারিতাম, আল্লায় যা করে। ওই আমার শরম শরম করে গো, যাইতাম না। এই, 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 কালা। ও দেখা, ও দেখা, না, অত বড় দেখা, অত বড়, অত বড়। ইয়া, মালিক। চাচা, তোমার বাড়িতে তো রওনা দিছলাম। কেনে বেটা? ইয়া আল্লাহ, বুঝো নি, ওই যে, ইয়া আল্লাহ, আটো যাইতায় না নি, আইজ কিবা? ওই, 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 ওই। গরু, গরু লইতাম তোমার লাখান। অত লম্বা। ওই দেখো, ওই যে আতবালি আমি বুলি লাইছি, ও গুলামে, ও হাও, বাড়ি কে খাকম পার হইতো, অনর মাঝে উল্টা পাল্টা লাগাইছে। মাথা নষ্ট করিল, আর কুনু লাখানো তারে থইয়া আইতাম পারছি না। তুই যেহেতু আইতো যাইগি, ফুরসত থাকতে থাকতে বাজার খানো যাইগি, এমন একটা গরু লইতাম আতবালি, বুঝছস নি? এক গরু দিন দুই নাম অই যিত। নাম নাই বাবা, কুনু নয়। এক গরু এনে নি দুই কাম। ও, ওটাও। আমি বুঝলাম। চাচা, হ্যাঁ। আমার বুদ্ধি যদি তুমি কামো লাগাও, আমার মনে হয় আটো না যাওয়াই বালা। আমি একটা গিরস বাড়িত গরু দেখিয়া রাখছি। মনে করো দামেও বালা অইবো, মাংসও বালা অইবো, আড্ডি বালা অইবো, ফাও চাইরখান আছে, লেঙ্গুড়ও এখান আছে, কানও দুখান আছে, দাঁত অবশ্য 32টা আছে। আমার নাই গরুর। চাচা, বাজারো যাইবার কাম নাই, চলো গিরস বাড়ি। ইখান অবশ্য খারাপ কইছত না আতবালি। ইলা যদি গরু দেখিলাই তে আর বাজারো গিয়া কিতা করতাম? গরুর আটো যাওয়ার দরকার নাই, বাদে আরো সিট ফিট করা লাগবো, টেকা আরো যাইবো বলুন। তে চল। ওই চাচা, ঠিক কথা কইছ। বাজারর গরু মানে কিতা? ট্যাবলেট খাট খাওয়াইয়া নানি, মনে করো, ওলান ফুলাইলা। ফুলাইয়া মনে করো তুমারে দেখাইয়া কইবো, "ইগুর দাম অইলো 4.5 লাখ টেকা।" অখন 4.5 লাখ হুনলে তো বেটা, ইলা গরু আমরা কিনা যাইতাম না, আমরা এমন এক গরু কিনমু, হাফও মরতো, লাঠিও ভাঙতো না। না, আমরা গরু দি হাফও মারতাম না, লাঠিও ভাঙতো না। বাবা করে বাবা কি জানো? ও তো কিপটা করে কিপটা অই লেখলাই তুমি। ইয়ারে উঙ্গা বলকে রাতে টেরিবাত রে বুঝাই কিলা বাজারো গেলে আরো তিন পেরেশানি। কি জাত গরু দিব, কিবা ঔষধর গরু না ওটা ইঞ্জেকশন মারার গরু। এর বাদে গতবার হলে একবার বাজারো গেছলাম, গরুর লাড়িত দিছি, আত মারছে, লাতো মাই গো, কিতা করলে রে, আত তো আমি না, আমি না, আমি না, আমি না, তুমার ফুয়াই মারছে। আমি কইছি গরুর লাড়িত দিছি, আত মারছে, লাত। আচ্ছা, চাচা, আমি বুঝাইরাম তারে, চিন্তা করিও না। হ্যাঁ, আটো যাওয়া, আটো গেলে টেকা বেশি লাগবো। অখন আমি যেখান বুঝাই, ওখান বুঝো। বুঝা, বুঝা। অখন মনে করো কই দিতা, গরুর বাজার। হ্যাঁ। গরুর বাজারো গেলে একটা রিস্ক থাকি যায়। কিলা? গরুর কুনু কন্ট্রোলিং পাওয়ার নাই, যে কুনু মুহূর্তে তুমার কাপড় নষ্ট করি দিতে পারে। কিলা? মুতি দিতে পারে। মুতি দিছে না, যে আরেকবার গেলে যে ওই, ওই, বুঝাই ওই। ফেরাত দিছে না, কাম নাই রে বা চাচা। বাদে কিতা করবো? বাজারো যাওয়ার দরকার নাই। আমরা গিরস বাড়ির গরু যেটা দেখছি, ওগু কিনি লইব। ওই না কিতা চাচা? ওই বা। হ্যাঁ? তাইও। আইজা, আইজা, আইও। ইবা কই বাবা? না, না। হ্যাঁ? এ বাবা, আমি গরু বাজারো যাইতাম। এ? গরু বাজারো। আরে ব্লা, না, ও বাবা, না। তোর না। ইগুলো রে বা, আল্লাহ। না। মাই না। আ, আ। বাবা, এক কাম করো, চাচা, লইলাও। আইয়ে রে বা, বাজারো দেখতে আইমু না। বাজারো যাইবায়নি? ও মাই, ও মাই। আরে বা, তুমার বুয়াই গো, না, যাইবায়নি? যাইবে তো। ইয়াল্লা, লইলাও রে বা। লইলাও, ইয়াল্লা, ইয়াল্লা। ও মাই, ও মাই। ইয়া মালিক। ও বা, তুমি একলা আইলায় না রে বা, ইয়া। এ, আজরাইল, আজরাইল এলো। ওগুরে ধরো রে বা, ওগুরে ধরো। আচ্ছা, যাও। আয়। তুমি যাও। আয়। ইয়া মালিক। আইও, বাচ্চা বালি, আইও রে বা। ওই, ওই। আইও, ওগুর লগে লাগি থাকছে সিধা। দেখা লাগছে। আমি দেখছি না, ও ওলা দূরে। ও মাই গো। না। ও মাই। ছাড়া যাইতো না রে, মাই, আজরাইল, মাই। কুনটা করতাম না? না, গরু কিলা সাত মিশাই লইছে রে আমারে রে। মাই গো। ইয়া আল্লাহ মাবুদ, দেখরায়নি। চুলো কি জাতি জট লাগছে, ছুটাইতাম পারলাম না। এ বেটি, নিজর যত্ন লইতে পারস না, রানতেও পারস না, কুনু একটা কাম জানস না, তুই জামাইর বাড়ি যাই তুই সংসার করবে কিলা? আম্মা, আমি যখন জামাইর বাড়ি যাইমু, তুমি আর কুনু কাজ কাম করা লাগতো না, তুমি গিয়া না খালি আমার মাথাটা আঁচড়াইয়া দিবায়। ওই, ওই, চুল কেনে গো মাই, মা যাইয়া তুমার সব কাম করিয়া দিয়াইমু, রান্দা বাড়া সবতা করিয়া দিয়াইমু। ও আম্মা, ইতা বাদ দেও। আব্বা যে বাজারো গেছইন নানি, আমার চিন্তা অয়। আব্বার তো সব সময় ছোট ভাই চোখ যায়, বুঝছো নি? কুনু নি শরম পায়। আমি ইতা কিচ্ছু জানি না গো মাই, আর কত বুঝাইতাম। শরম পাইলে তোর বাপে শরম পাইবো, আমি কেনে শরম পাইতাম? ইতা কিতা কও আম্মা? তুমারে তো 2 দিন পরে বিয়ার বাড়ি অইবো, তুমি শরম পাইবা লগে আমি। আসসালামু আলাইকুম। আম্মা বালা আছইন নি? আচ্ছা, আস্তা করি বুঝছো নি? বিয়াদবি মাফ করবা না, বাত হইলা। আমি লই আইছি। সময় কুনতা নাই। জামাই আইতা আছলা না। জি। বললাম, "আইও রে বা, আইও।" ইয়া, না শুরু হন্তা। "না, আমি যাইতাম না, বিয়ার আগে যাইতাম না।" বললাম, "আও না কেনে? সবতা তো রেডি বা, ঠিকঠাক বিয়া।" বুঝছইন নি? আম্মা, বিয়াদবি মাফ করবা। আম্মা, মাতইন না কেনে, না বাত হইলা? না রে পুত, বাত পাইতাম কেনে? আইও, ঘরো দি আইও। ঘরো, কিতা করতাম বা? আইউক্কা ঘরো। ঘরো চলো, ঘরো চলো। ঘরো না গেলে মিষ্টি চা পানি খাইমু কিলা গো? কও। না, না, এই সমস্যা নাই, আরোদিন খাইমু নে, বুঝছইন নি? এই সমস্যা নাই। কইরা আম্মা, যদি কুনু কিছু মনো করইন না, don't mind, বুঝছইন নি? তাইলে একটা কথা জিকা করতাম। না, বাত হইলা? বাত হইছইন নি, যে জিকা করমু? না রে পুত, কও, কিতা জিকা করতায়? কইতাম? ও, কও। হ্যাঁ? কও। রাগ করতা না তো? না রে। বাত হইতা না তো? না রে বাবা। আম্মা, কইতাম চাইরাম আব্বায় বিয়ার পারপাসে আর কি, গরু কয়টা কিনরা? হায় রে আল্লাহ, বিয়ার বাজারো গেছইন যে জাগাত, গরু চাইর পাঁচটা মিনিমাম কিনবা, কিতা কও গো? ইতা কিতা কইরা, না জানিয়া কইরা চাইর পাঁচটা। আসলে আব্বা তো বাজারো গেছইন। আমরা জানি না কয়টা কিনবা, আবার পরে বুঝতাম পারবো। ওইও চাইর পাঁচটা কিনবা। তাইন তো বাজারো গেছইন মাত্র। জি। অখন বাড়িত আইলে বুঝা যাইবো, তাইন কয়টা আনরা কি না আনরা। জি, জি, বুঝছি। ও বাবা, তে বাইরে বইয়া মাততায় নি, ঘরো আইও, চাও খাইয়া যাইবা। আম্মা, খুশি অই গেছি, অখন আর ঘরো হামাইরাম না, বুঝছইন নি? খালি মুখে দিতে আইনি। সমস্যা না আম্মা, পরে সময় খাইমু নে, বুঝছইন নি আইয়া। আর গরু কয়টা কিনরা না কিনরা, আমি বাইরে থাকি খবর লইলিমু, বুঝছইন নি? তখন যাইগি না বাত হইলা? না রে বাবা, বাত পাইতাম কিতা লাগে? তো দোয়া করবা আমার লাগি, বুঝছইন নি আম্মা? অবশ্যই দোয়া। দোয়া করবা। অসম্ভব তোমার বেটা, আইছো তুমি, পয়লা আইছো না নি? কুনতা না খাইয়া খালি মুখে যাইবায় কিলা, অলক্ষী লাগবো, অলক্ষী লাগবো। তোমারে কইছি আও আমার লগে। আব্বা, যাইগি, বিয়াদবি মাফ করবা। না বাত হইলা? না রে পুত, বাত পাইতাম কেনে? জি। খালি মুখে না কিলা কিলা লাগে। জি না, কুনু কিলার না, বুঝছইন নি? অন্য সময় খাইমু নে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওরা বড় বাচ্চা, মাফ পাইলি, ওই জন্য এক গরু কিনিস, মাফ পাইলি বে। দেখা হবে। আম্মা, হঠাৎ করি দেখি তারা আইলা, কুনতা তো বুঝলাম না। কোনটা কিতা? বাবা, কোন গরু লইতাম বা? আস্তে, চাচা, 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 চাচা। ঘটনা হইছে, বুঝছো? আমার তো হতায় হচ্ছে না, বুঝছো? ওটাই কিলা পড়বো, বাজারর দাম দেখছো? যে দাম। কাম নাই, আমার বুদ্ধি কামো লাগাও। না বা, ওই তোমার লাগান লম্বা গরু। বন, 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 বন। গরু কিনে? বড় গরু নানি? হয়। লাল গরু। লাল গরু, তোমার লাখান। আমার লাখান বড় নায় নি? হয়। ওই, ঠিক আছে, তে চুপ করি উবা, তোর বাপর লগে তোরা মাত। অখন আমি কইতাম যে এটা ওই যে চৈরালি যেটা দেখতে আইছি, ওগু কিতা করতা? কথা তো ঠিক আছে, কিন্তু গরু, গরু, গরু একটা। গরু একটা, ই বুদ্ধি আমার গেছে আছে। কিতা করবি? গরু কিনবায় একটা। কসাইর গেছ থাকি মাথা লইলিবায় দুইটা। দুইটা। বিয়ার দিন তিনো কল্লা টাঙাইয়া থইবায়, দামান পার্টিরে কইবায় তিনটা গরু কিনছি। ইয়া মালিক, আর মাইনষে খালি কয় লাম্বা মাইনষর বেইনো বুদ্ধি নাই, তোর দেখা যায় টাকা না রে বুদ্ধি। ওই, ওই, এক গরু আর দুই মাথা, আল্লাহ যা করবে। আটা, আটা, আটা। ওয়া মকসুদ ভাই, শুনো এখান কথা কই। আমার বন্ধু বান্ধব যেতা আছে, বুঝছো নি, ইতা খুব সাধক মানুষ। ইতা খানি সামনে পাইয়ালে আনি, ইতা বাদ দিয়া বাদ দিয়া মাংস খাইলে। অতার লাগি কইরাম তোমারে বারবার যে খানির জন্য কুনু জাত কষ্ট অয় না, খানির জন্য অভাব অয় না, বুঝছো নি? খানির জন্য কম অয়, তাইলে বেঙ্গা লাগি যাইবো কিন্তু। আরে ভাই, খানি ঠিক পরিপূর্ণভাবে অইবো, বুঝছো? চাচা রে বা, আমি কিতা কইছি? হুনো, আমার ই অভিজ্ঞতা আছে, গরুর বায় চাইলেও আমি কইতাম পারি, বুলে গরু কয়টা দাঁতছে, মাংস কয় কেজি অইবো, মনে করো ঠেং কয়টা বাইর অইবো, কয়টা না, কেমনে বুঝছো? ও অইলো বটে। ইয়াল্লা, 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 ও বাবা রে, বাবা রে, বাবা রে, বাবা রে, সালাম লাগতো না, সালাম লাগতো না, কিতা করা? ও, বালা আছইন নি আপনে? ও, বালা আছি। যাইতা কই? আর কই যাইতাম, গরু কিনাত গেছলাম বাজারো, পছন্দ অইছে না, ইতা গরুর মাঝে সন্দেহ লাগে। কই ইঞ্জেকশনর অইতো পারে, আর কুনটার অইতো পারে, বুঝছো নি? গরু আর গরু একটাও মনে অইলো বালা লাগছে না। অখন যাইমু না নি, ওই যে গিরস ঘরর গরু দেখাত, মুটা তাজা দেখিয়া গরু কিনমু, অউ যাইরাম আতব আলীরে লইয়া, আর আমারও লেন্ডা, তুমার আল্লাহ। বাবা, কিতা কইলাম মনাই মিয়া সাব, তুমার হউরর কইলজা নাই, পুরা পুকুর একটা বড়। চুপ রে বা, আমারে মাততে দেও। ওরে আব্বা, বিয়াদবি মাফ করবা, গরু কয়টা কিনরা তে আপনে? আমি কইরাম, মানে, বাজারো লইয়া গেছলাম আর কি, ও গরু কুনুটাউ পছন্দ অইছে না। কয়টা কিনা তো বাদ দে, ও তাইন একটা পছন্দ করইন, তান ফুয়ায় একটা পছন্দ করইন, তান ফুয়ায় কয় চাইরটা কিনতা, তাইন কইন ছয়টা কিনতা। মানে, মনো করো যে মন্তাজ আলীর একটা নাম ডাক আছে উজ ফলওয়ান হিসাবে, মনো করো এই এক ডজন গরুর নিচে তো মুটেও কিনার বেটা তাইন না। কে রে, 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 বেইমানি মাত না, বেইমানি মাত না, আন্দু মাততে না। বড় গেলে তুমি সিধা অইবায়। ওই দিলাই, ছয়টাও না, নয়টাও না, মাত্র একটা। হ্যাঁ? Come to the point, বাড়ি বাড়ি জাগা থায়। কিতা বা, গরু কয়টা কইছলা, আর পুকুর কয়টা কইছলা? হ্যাঁ? গরু একটা কিনের বেটা, এক গরু কিচ্ছু অইতো না। আরে, উঙ্গা বেলেম্বুর বেলেম্বু, বেলেম্বুর বেলেম্বু, ওই যে আমার যখন বিপদর মাঝে কিগিয়ে কইছে একটা কিনতাম, একটা কিগিয়ে কইছে কিনতাম, দেখছা না তো বালি মাঝে মাতিয়া যে একটা বেটিন্তর লাখান বেড়া যে লাগা। মিছা মাতো কেনে, একটা তো একটা, তুমি একটা গরুর মাঝে ঠেং কয়খান? একটা, দুইটা, চাইরটা। চাইরটা, যত মাত মাতো কেনে। চাইর ঠেঙ্গি কিনতাম, চাইর ঠেঙ্গি, এবলা জানি না কতখান কিনবো, আল্লায় জানো। মানে চাচায় বুঝাইতা চাইরা কি, এক গরুর যেহেতু চাইরটা ঠেং থাকে, মানে চাইরটা গরু আপাতত তান টার্গেটো আছে। আমি মোটামুটি এক ডজন দেখাই লাইছি, এর ভিতরে চাইরটা তাইন চয়েস করবা, চাইরটা মোটামুটি কিনি লইবা। আমার এমরা কিনবা। ইয়াল্লা, ইয়াল্লা। বিয়াদবি মাফ করবা। না, ভাত পাইলা? না, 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 ভাত পাইলে আমি টেকাত না, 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 দামান কুটুম, দামান্দর লাখান থাকউক্কা, চাচা। একটু আমি যা বুঝার বুঝি লইছি। হ্যাঁ? বারা এবার তোমার লগে আমার মাতি বলি। না, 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 না। বাড়ির কান্দা থাকি যাইয়া গিরি বাবু, দাও তোমার হরিয়ে কত তার আনছেন কিবা খাইয়া, এটা ঠান্ডা নাইলে লেম্বু শরবত খাইয়া আইবা। আরে, না, কইরা যখন যাও, চলো। একটা রং চা কিতা আমার ভাগ্যত নাই নি? আপনে আজ ছাড়ুক, আমি যাইব নি, এই যে বাটে দরিয়া ঠান্ডা বুঝিয়া সুর দরিয়া আচ্ছা, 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 বাড়িও ভাই, বা, মাথা উঠা নষ্ট হয়ে গেছে, দেখি চলো। আও। আটক। আইও। আও, আমি আপনার বাড়ি মেহমান যেতে, আপনি আগে দিতে আনি। আমি আনলাম, আমি আনলাম, যাও, কা, চাচা, যাও, কা। কোন গর্দিশর ফুড়ি বিয়া। ইয়াল্লা, আরে বাবা রে, বাদু বা। ও জামানে রে। আমার বইনের কপালে বুড়াই গেছে। বুড়াই না বালাই, কোনো কইতা পারে না, একমাত্র আল্লায় কইতা পারবা। কিতা হইছে? সমস্যা কিতা? বাড়িত আইছো মাত্র খালি চক্কর দিরায়। সমস্যা কিতা খুলিয়া কও আমারে। সমস্যা তো অবশ্য একটা আছে, এর লাগি তো আমি ফেরের দিরাম। আমার বেদনায় আমিও ফেরের দিরাম। তো বেদনা কিতা অখন কও? মনাইয়ে যে কথা কইছে, অগু তো আছে অই গেল। আমি খবর পাইলাম, মন্তাজ আলিয়ে গরু কিনছে একটা, আমার দাওয়াতি বউততা, এক গরু দি কেমনে খাবার দিব? ইখান আমারে কইয়া কিতা করতায়? তুমি তুমার ভাইরে সামলাও। ও, বালা করলো কে? ও বাড়ির হাজি সাবে। আর মন্দ করলো কে অলি মিয়ায়, নায় নি? তুমার মুখ নায় নি? তুমি তারে বুঝাও না কেনে? না রে সোনা, আমার দ্বারা সম্ভব নায়। তুমার ভাইর লগে এখান মাতলে ছয়খান উত্তর দেইন। তুমি তুমার ভাইরে বুঝাও, আমি নায়। হায় রে আল্লাহ, আমি তো ইখান চিন্তা কররাম না। আমি তো চিন্তা কররাম অখানউ। মনাইয়ে নি বিয়া এসে ক্যান্সেল করিলায়। এখন তুমার কাম তুমি বুঝবায়। তুমি বেটার লগে না বুঝিয়া অত মানুষ দাওয়াত দেও কেনে? ইখান তো ঠিক কথাউ কইছো। তখন মন্তাজ আলিয়ে গরু কিনলো, এ তো আমার লগে বুঝতো আছইন। তখন আমি কইলাম অনে তারে, বড় দেখি একটা লইলা দিলে আমার মানুষ ও তোর মানুষ অই যায়। এ তো আমার লগে আর পরামর্শ করছে না, এ তার বুঝে লইছে। তো মানুষ কিপটা। তখন এক কাম করো, তুমার পকেট থাকি টেকা খরচিয়া গরু দুইটা কিনা বেটার বাড়ি দিয়া পাঠাও। ওই, ওই, তুমি যে সুন্দর করি কইলায়, অলি মিয়া বড় দায় পড়ছইন। কিপটার ঘরর কিপটার আমি গরু কিনিয়া দিতাম নায় নি? বাপরে, কি সুন্দর করি কইরায় কিপটা। ইখান কিতা বিয়া ঠিক করার আগে খেয়াল করতা আছলায় না নি? ইখান অবশ্য ঠিক কথা কইছো। বিয়াটা ঠিক করার আগে তো চিন্তা ভাবনা। আচ্ছা, ঠিক আছে, চাচা। ও চাচা, গরু যেগু মনে করো দেখছো, মনে করো মাংস মোটামুটি 2.5 মণ তো মোটামুটি নাই অইবো। 2.5 মণ তো অইবো। তো আমি বেটারে অত টান টানলাম। আচ্ছা, দাম বুঝলাম না, দামান কে লাগি টানলা। ইটা তারা মনে করে নাকর আগাত গুছা। আরে, গরু কোনদিন লইতে আইতে বাবা? আল্লাহ, মাতিয়া আইছি, গরু আইন যখন তুই গালি লিবে। গরু তো দেখছইন না, গরু তো দেখছইন। আমি কইছি আমার কামর সময় নি। আনমু নে, ও কামর সময়। ঈদর আগর মামলতির দিন। মামলতি। আটু। তাই তুমি কিছু বাড়ি যাবে। যাই। না, যাই ভাই, কি তুমি ডেইলি যাওয়া, ডেইলি আও। পুরি ব্যাগ লাগলাইবা। পুরি ব্যাগ লাগলাইবা। ও কলিজাত গুছা না। ওই বে। আও। ও কাকু। বুঝি না? খাইলিবা ভাই, দিরা তোর উড়া খাইলিবা। গরু আনছো নি? না, না, গরু আনছি না। কেন গরু? ইয়াল্লা, আমি নায় তে গরু। মানে, আমি গরু দেখাইয়া আনছি ওখান কো। ওই, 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 তানোর লাখান তো লম্বা গরু। ওই বড় আছে তাই গরু, দেখাইয়া বড় আনছো। আছে, আছে, অসুবিধা নাই। ওই তানোর লাখান লম্বা গরু। ওখানটা তো আমার লগে উদাহরণ। গরু আনলা না কেনে? ইয়াল্লা, ইয়াল্লা, আগে ভাগে আনিয়া গিরা খাবাইতো, ঘাস খাবাইতো, তোর কি গিয়ে? তোর বাপে আইয়া কইবো, "তাই খাবাইবো নি?" ও তো মাত মাতিস না, আমি ঈদ একবারে ঈদর আগর দিন আনমু। দরকার অয় ঈদর দিন সকালে আনমু, আমরা এক মাতিয়া তুই আইস না, দে আতো বালি। তুমার কষ্ট অই দিব না নি? ঘাস কাটতে, ওই যে, খাবাইতে। ওই যে। আমি খাবাইলাম মানে, তুমি ওই যে, বাড়িত আনলা না কেনে? ইয়াল্লা, উগার বরিল নি খাবাইয়া, তুই যে খাবাউরি। হাতালেঞ্জি বেটি। ও আব্বা, মানুষে শখ করিয়া নানি 4-5 দিন আগে গরু আনিয়া বাড়িত রাখে, মায়া করে ঘাস উস খাওয়ায়। আর তুমি দেখি গরু বাজারো রাখিয়া আইছো, কিতার লাগি? আর বাড়িত আইয়া লাগাইছো মাই। বাজারো নাই বে, ফেসির ফেসি, বড় অইলে জিদ অইবে। আর আমার বাড়ি কে জিদ অইব? গিরস বাড়ি দিক্কা আইছি যে বড় গরু তার লেখা। লাল গরু। লাল গরু। ও দেখিয়া পছন্দ করছে বেটা, চাচারও পছন্দ অইছে, তুমারও পছন্দ অইব। ওটা খাইতেও মজা অইব, গুছও বেশি অইব। হ্যাঁ। এ বেটি, কিতা কইলে, 4 দিন আগে গরু আনিতাম। আমি মন্তাজ আলী উজবলুয়ার, বংশগত আছে সম্মান, লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকে। হউ জাত একরুকা দৌড় লঙ্গি খুলি দিব, খারইয়া গিট্টু দিতাম না, হউ জাত বেদিন। আমি একবারে কুরবানির আগর দিন, ঈদর আগর দিন আনমু গরু, ঈদর দিন জবো করমু, কুরবানি অইগেল, কুরবানির কাম শেষ, মাংস যতদিন রইব, হউ বিয়ার যে তুমার লাগাইতাম, বিয়ার বাড়িত হকলে খাইয়া যাইবাগি, এক গরুয়ে দুই কাম অইব মন্তাজ। ও কিতা কইলায় তুমি? এক গরু দি দুই কাম সারাইলিতায়, কুরবানিও দিলাইতায়, ফুরি বিয়াও চালাইলিতায়। ছি, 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 তুমার হায়া, শরম, লজ্জা, শরম বলতে কুনু কিচ্ছু নাই। আর আরোখান কথা হুনো, একটু আগে ড্রাইভারে দামানরে লইয়া আইছিল। কেনে, কিতার লাগি লইয়া আইছি? কিতার লাগি রে মনা, ইখান তো আমি জানি না। ও আব্বা, আইয়া তাইন জিকাইরা, গরু কয়টা কিনরায়? ইখান তো বালা কথা বেটি, আইছইন বালা কথা। গরু কয়টা কইছত কিনরাম? আমরা কইছি আমরা ইতা জানি না। আব্বা বাজারো গেছইন। বালা কথা, তো বাপকা বেটি, বাপকা বেটি, বাপর বুলি। তুই এই যখন একটা আলো আছে, এটা বেড়া লাগাইছি, যা করে যা। আমরা চা দে, আমরা চাও খাই। ওই, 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 চা করে দিয়ে আসে তো। বাজারো গেলা, চা খাইতে পারলা না নি? চাচি গো, চাচি। ও, আইয়া নেশা উঠি গেছে। না, না, গরুর বাজার বইছিলা চা খাইছি। মুতর গন্ধে, গরুর মুতর গন্ধে আর সম্ভব হইছে না। বেশি বুঝি না, ঈদের বাজারো যাও, চাচি, চা। আচ্ছা, আমি চা দিই। যাও, যাও, যাও। বেশি মাতাইতে মাতাইতে আমার হাই গেছে। তখন দিলাও, চাচা। দিলে আমি মাতাইতে মাতাইতে কি আমার হাই পেশাব তুলি। ও বই না, আমি দিলে বাজারো দিছি না তোমারে, টেকা কানো থইছি, মাইনষে দেখলে। আমি বুঝছি, আমি টেকা বার করলাম। না, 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 যাইও না তুমি। ভাবি, ভাইসাব কই গেলা? তাইন তো বাদি বারোইয়া গেছে। কই গেলা? বারোইয়া গেছে, মানে খবর একটা পাইছইন। তোমার হউরে বুলে তোমার বিয়ার লাগি গরু কিনরা একটা, ও বারোইয়া গেলা। ভাবি গো ভাবি, তাইলে তুমি মূল ঘটনা জানো না। বেটায় গরু লইছইন একটা, ও গরু দিয়া দুই কাম চালাইতা চাইরা। বেটায় ওগুদি কুরবানিও দিবা, বিয়ার কামও চালাইবা, বুঝছো নি? নামে দিবা কুরবানি, কিন্তু বিয়ার কাম অইবো। সিটা সবটা বেড়া লাগাইছে, এ নষ্ট রায়বারে, এ নষ্ট, এর ভবিষ্যৎ অন্ধকার তো। জ্বালাই বুলাই শেষ, এখন চার বেটায় আমার ভবিষ্যৎ অন্ধকার করাইতো। বাবা, খামোখা দুষ্ট না রে বা। আমি মতই মিয়া রায়বার, 26টা বছর তনি রায়বারি করলাম। একটা সুনাম আছে, সুনামটা তুমি মাইত্যা নষ্ট করিও না। হুনো, বেটায় তুমি এক গরু দি কুরবানি দিলায়, বিয়ার কামও চালাই দিতে পারে, তোমার অসুবিধা কিতা? তুমি দেখো, দেখো না। বুঝছো? না দেখার ভান করলিও। দূর মিয়া, নষ্ট আমি মাত মাতবা না, বুঝছো? তোমার লাখ বালা মিয়া, খালি বিয়ার দিন কোন ইয়া আইছে, মানুষরে খেশ কুটুমরে দাওয়াত দিলাইছি, নাইলে অত সময় বুঝিলায় না মনাই কোন চিজ, বুঝছো? তোমারে চুটিয়ে লাল করে আনি নোংরামি রায়বারি বার করিলাম মনে। করাবি কোন জায়গা করে এখনো চিনছো না। ও কোন বিবেকে বেটা লইলো এক গরু, এক গরু দি দুই কাম চালাইতো চার। আমার যে বন্ধু বান্ধব, ইতা তো জাগাত যদি বই যায় না নি, আধা ঘন্টা তাইলে এক গরু খাইয়া ফালাইতে আমার যে 10-12 গু বন্ধু বান্ধব, ইতারে তুমি কিতা বুঝলায়? অখন তো দেখরাম বিয়ার দিন আমার বন্ধু বান্ধব গুছু আইতো নায়, বিয়ার দিন লাগবো আউকালি মাইর লাগবো। ওই যে বিভিন্ন জাগাত দেখা যায় না ভিডিও, ফেসবুকো টেসবুকো, যে জাগাত মাইর লাগছে গরুর মাংস লইয়া, ও জাগাত মাইর লাগছে আলু লইয়া, ও জাগাত মাইর লাগছে ডাইল লইয়া, মাথা মারামারি অই যায়, কইনা থইয়া দামান আইও। ও ছোট ভাই, তুমি রাগ করিও না, মাথাখান গরম করিও না, তোমার ভাই আউক্কা। আইয়া তাইন কিতা করবা? কিতা ব্যবস্থা করবা জানা আছে তো। আমি তানর ছোট ভাই, তাইন বালাটিকে জানিয়া হুনিয়া বালা এগু ফ্যামিলিত যাইতা আছলা, বালা এগু ফুরি আনতা আছলা আমার লাগি। আমার সংসার করতে এমন এক জাগাত গেলা, আস্তা এলাকার মানষে জানে যে বিলাই বান্ধে ভাত খায়, কে মন্তাজ আলী, ও বেটার ফুরি লইয়া আমি এখন সংসার করতাম। বেটা এক গরু দি চার দুই কাম চালাইতো। ছি, ছি, ছি। বালা আছে বা হুনছি আমরা, কিন্তু আচ্ছা, ইখান পাইমু না আমরা কিতা ফুরি দি কিতা করতাম? ফুরি দি কিতা করতাম? ফুরি আর বালা রইলো কইতে। ফুরির বাপে যে এত ওটা করে। হে? আমি দেখা গেল মানুষ দুইজন লইয়া গেলাম, বন্ধু বান্ধব দুইজন লইয়া গেলাম, দেখা গেল নাস্তাও দেন না ঠিক মতো। আমি তো গিয়া শরম পাইমু। ও যে তুমি যে আইলা ভাবি, আমরা তো তখন হুরু আছলাম। এর বাদে তোমার বাপর বাড়িআলা জেলা আমরারে বিয়ার দিন আপ্যায়ন করছইন। 350 মানুষে বরযাত্রী গিয়া খাইয়া তোমারে লইয়া আইছইন। হে? তোমার বাড়িআলা কি না করইন অখনো গেলে মায়া, হায় রে মায়া। কিন্তু ই মায়াও আমি পাইতাম না। পাইবা, সবটা পাইবা, তুমি মাথা ঠান্ডা করো। এটুকু কইলাম তোমারে, তোমার বইন কুতা দিলাও। তাই বুলে আর মুখা ফেম। তাইর আর মুখা ফেম। আর কিন্তু ঘরর চৌকাঠ ঘরো লাগাই দেই, ই বেড়াটা লাগে না। তাইর ফেম নাই, এগুলো ছোটবেলা আব্বায় বিয়া ঠিক করে রাখছইন। বিয়া ঠিক করে রাখছইন, তে আমার লগে দিলে লিখিত অইলো নে। আমার লগে দিলে লিখিত অইলো নে। ইনো কথা দিয়া রাখিলছইন, ইনো ভালা অইছে রে গো, বইন আর মাতছো না। তোমারও খিয়াল নাই, তোমার বইনরে আনতা, ভালা অইছে। তোমার খিয়াল নাই, তোমার বইনরে আনতা, জ্বালালা করতা। আমি বুঝি না নি ইতা। পাঁচ আঙ্গুল দি ভাত খাই মনাই মিয়া। অইছে রে বা মনাই মিয়া, অতটা মাততো না রে বা। মাথাটা গরম অই যায় আমার, বুঝছো নি? দুইও বায় দি জ্বালা আমার। মাঝখানো চিপাত পড়ছি মতই মিয়া, বুঝছো? ফিনিশ অই যিরাম আমি। হুনো, ভাবি বালা কাজ করছইন। আত্মীয় স্বজনের মাঝে বিয়া করা ঠিক নায়। ভাবির বইনরে দিছইন না, না দে বালা, তোমার ভাবিরে কে আনছে? মতই মিয়া আনছইন। তোমারেও কইনা মতই মিয়ায় দিবা, ফাইনালি বিয়া অইবো। দূর মিয়া, তুমি আর লম্বা চুরা মাত মাতিও না। তুমি আস্তা মানে নষ্ট করিলাও না নি, হে? তোমার তোর মতো কিছু রায়বার অকল আছইন, ঠগ, বাটপার, চিটার। ওতা চিটারি করিয়া নি, মানষরে তিন তারুঙ্গা করিয়া বিয়া শাদি দেওয়ায়। বিয়া শাদি তিন তারুঙ্গা করিয়া দেওয়ায়। তোমরা কইনা দেখাও এগু, বিয়ার দিন দেখায় আর এগু। কইনা দেখা যায় কালা, বিয়ার দিন দেখা যায় মা এগু যে সুন্দর, ফাউন্ডেশন ফাউন্ডেশন মারিয়া। তোমার মা তো যাও। কিতা বাবা, মাত কইলাম। কিতা? সব রায়বার এক পাল্লা দুজন কইলো। তুমি কিতা বালা নি মিয়া? আমি বালা। তুমি বালা নি? বালা আমি। তুমি কোন জাগার বালা অইলা? অইছে রে ভাই, আমি বালা নায় বালা। আমি বালা নায় বালা। আমি করছি পাপ, করো মাপ। ই বিয়া অইতো নায়, স্যার। ওকে, আমি বিয়া করতাম না, আমি টেকা। আমার লাগি কইনা কিতা আমার সামনে? দূরে বাচ্চা না, আমার লাগি কইনা না আমার সামনে কিতা? কইনা না আমার সামনে। এই বেটা, চুপ, চুপ, চুপ। কিতা কইছো? বেটা, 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 তুমি দেখো। বেটা কারে কইছো? ও ভাই, বেটা কারে কইছো? ও কিতা লাগাইছো তুমি? তুমি বেটা না, বেটি আমি না। তোমার ভাই বাঁচাইতে, তুমি একটু মুখ ধরো না কেন? আর বিয়া করতাম কিতা? এখন কিতা মারছি? না, বুঝছি। বিয়া করতাম না রে, কিতা কইনা বিয়া করতাম না। তোমরা এই কইনা কি বিয়া করতাম না, জানি। আমার কোনটা আইবো যাইবো নি মিয়া? বিয়া করতাম না। টেকা দেবো না, আইছো কিন্তু। টেকা দেবো, টেকা দেবো। কিতা? টেকা দেবো, আইছো কিন্তু। টেকা? টেকা দাও। টেকা গাছো ধরে নি। টেকা দিছুন না মিয়া তোমার ভাই? কে দিছুন না? এই মানে আমি দিছি না তোমার টেকা। কিতা? আমি দিছি না টেকা। তুমি নাও তে। আমি দিছি না টেকা। দেখলা নি? এই ফুরির এক নম্বর বাজু লাগি ভাইসাব। তাইন নষ্টামি করলা। ফুরির কপালো দুর্গতি নাই, ফুরির বাপে ইতা কিতা লাগাইছইন তে? আরে বইন, তাই বেটে তুমি সালাম চললি, তোমার চলি যাক না। তাইরে দিয়া আমি কিতা করতাম? আগে তো ফুরির বাপর দরকার, অখন আমি মানুষ দুইজন লইয়া গেলাম, ফুরির বাপরে ফুরিরে লইয়া খাইতা না, ফুরির বাপরে লইয়া খাইতা মিয়া? ফুরিরে লইয়া খাইমু, ফুরির বাপরে লইয়া খাইবা। ফুরি ভালা তো অইতো পারে। কিলা ভালা অইতো? তাইলে বেটা, চা খাইলাউক্কা না কিতা? না, না, চা খাইরাম না। না, খাইতা না, খাইতা না, খাইবার অইলে এমনে কইল না। আমার পুত্রা বেটা এমনে ঠিক আছইন। কইতাম চাইরাম, আমরা যে প্রিপারেশন নিরাম আকি, দুই দিন পরে তো আর ফুরির বিয়া, বুঝছো নি? ঘটনা অইছে, কয়েক বাজার দেখরাম গরু, ইটা পছন্দ টছন্দ লাগের না। যাইরাম, আইরাম, লগে আতব আলীও আছে, বুঝছো নি? দেখমু নে সান্ডা মারার গরু কিছু লওয়া যায়নি, লইয়া যাতে মনে অইলো বিয়াখান কাটাইতাম পারি। অবশ্য লইতা, কিলান কয়টা কিতা গরু লইবা, বুরুক লইবা কয়টা, আমার তো বাক্কা দায় দাওয়াতি আছে। বরযাত্রীও আমরা আইমু বাক্কা। ইখান আপনে বুঝা লাগতো না, আমি মরা গরু দি খাবাইতাম না। জিতা গরু লইয়া মারিয়া খাবাইমু, বুঝছো নি? অইলে কয়েকটা লইমু, কিছু গরু লইমু, ইটাও আমার আতব আলীর লগে মাত আছে, ইটা চিন্তা করি না। তুমি যা লইয়া আইতায় পারো মানুষ, তবে মাত কথা যা, যয়জন কইছি অয়জন আনতে অইবো, বুঝছো নি? জি অয় পুত্রা বেটা, ইখান লইয়া আপনে টেনশন করইন না জানো, ইখান সুমনার বাপর উপরে ছাড়ি দেইন। ওরে বাবু, বেটা, ইখান তুমি আমার উপরে ছাড়ি দেও, বাকিটা সুমনার বাপে দেখবা নে, নানি? কিতা কইরে, কারে কিতা কইরে? জ্বালা ও, তাই গো ভাই, তুমারে দেখিয়া ঘিন করে, খালা ভীম। না, না, বিয়ার আনন্দে, বিয়ার আনন্দে, ইলান একটু উল্টা পাল্টা অয়, মাথা ঠিক। এরে আমি কই কিতা হুনউক্কা। আমি অবশ্য গরুর ব্যবসা থাকি আর কি, মানে লগে লগে থাকি, বালা বালা গরু পছন্দ করিয়া দেই। ই অনুযায়ী মুরব্বিয়ে আমারে লইয়া মনো করো 60টার মতো গরু দেখছইন ইতিমধ্যে। ইতিমধ্যে দেখা থাকি 25টা পছন্দ অইগেছে, 25টা থাকি একটু কমতে কমতে অখন 60টা থাকি নামছইন, অন থাকি বারইবো। লাস্টে ও তানোর লাখান অইলাম বারে, বা দিকে এগু ডেকা লইমু। ওটাও আমি ও কথা। আর বাজার থাকি ডেকা লইয়া ওরে ডেকার উপরে উঠমু না, খালি আম্বা আম্বা ডেকাই আইমু বাড়িত লইয়া। খুশি অইলাম তালই ঘরর ভাই। তালই সাবরে কইরাম। মোটামুটি তো গরু ছয় সাতটা কইরা দেখিলাইছইন। তে কয়টা লইয়া টিকতা পারবা অখন আমারে হুনাউক্কা। আল্লাহ, আপনেও দেখা যায় একবারে রুয়া পুত্রা, বুঝছইন নি? কিতা মাততাম, আমার বয়সী পুত্রা অইলো, ওই ঘটনা অইছে, আমরা জয় মাথাও কিনি, আমরা একটা চিন্তাধারা করিয়া কয়েকটা মাথা কিনমু। ইখান আপনারে কওয়া যাইতো না, বুঝছইন নি? ও আব্বা, ভাইসাবে যখন জানতে চাইরা কয়টা গরু লইবায়, তুমি কইলাও না কেনে? ইয়াল্লা গো মাই, কয়টা কিনমু কিতা তারা জানিয়া কিতা করতো? তারা মানুষ কয়জন লইয়া আইবো, মান সম্মান মতো খাবাইয়া লইয়া যাইতে পারবো নি বরযাত্রীরে, অখান মাততা। ই গরু আমরা কয়টা কিনমু না কিনমু, ইখান তাইন জানিয়া কিতা করতা? তার বাদে পুত্রা বেটারে কইরাম দেবো, বাজারো অখন যাইবো, যদি চয়েস লাগে তে কিনমু কিছু গরু, আর যদি এর বাদে বাজারো চয়েস না অয় তে গিরস ঘরো যাইমু, তৈর আলীর গরু যা কিনা যায়। হুনিয়া খুশি অইলাম, আলহামদুলিল্লাহ। এক কাম করা যায়। কিতা? চা এক ফুটি অখন খাওয়া যায়। চা খাইতা নানি? চা খাইতা নিলা? আচ্ছা, ঠিক আছে। তে বউক্কা, আমি চা লইয়া আই। লইয়া যাও, ডায়াবেটিস মনে অয় পুত্রা বেটার, চিনি কম, আনা দিছু না। আমারটা বাড়াইয়া গো চাচি, আমারটা বাড়াইয়া চিনি দিও। আমি খাইতাম না। তাহলে একটা বিস্কুট আনিও। ইটা একবারে চিনি খাওয়া বালা, কম খাওয়া বালা চিনি, বুঝছো নি? নাইলে সমস্যা অইবো, কমাইয়া দি, পাত্তি কমাইয়া দি। ঠিক আছে, ঠিক আছে, আরে। আমার না রে বাবা, চা খাওয়া বাদ দিলে। খাইলাই। বাদ দিলে। ও কইরাম, তারার তো গরু মোটামুটি একটা অই গেছে নানি, তৈর আলীর গরু তো শেষ পর্যন্ত। খাইলে একবার আইজ, নাইলে বিকালে চক্কর মারিবা, আইজ মাতি নে। হ্যাঁ, ই আইমু নে, আমি তারার গেছে গিয়া একটু লইলাই অনুমতি, ইয়ো গরু কিনছইন তুমরা? আমরা অলিমার লাগি এবো কিনছি না, তবে কিনমু। আচ্ছা, ঠিক আছে, ঠিক আছে। আমার আন্ডারে আছে, ছয় ছয় গরু। একবার যাইও, ওবা, একবার যাইও আমার বাড়ি। দিলাইরো গেট ধর মান্ডার লাগি বেশ করি টাকা। ও বাবা রে বাবা, কোন দিন? তান হুশে খারো তান না, তান বলে গেট দিতা, দূর যা। না, না, আমার আছে কাউকে করে দিতা দিলাই। তোমার কাছে থাকি লইমু। ভাইসাব, তুমারে কইরাম কিতা হুনো, তুমার কানে তো উঠায় না নি। ইখানো আর এক সেকেন্ড ই ছোট লোকর বাড়িত থাকতাম না, বুঝছো নি? যে দূর মিয়া, নষ্ট মিয়া আস্তা বলে তুমি মিয়া। তুমি অত অপমান করাইলায় মিয়া আইয়া। যে মানুষে এক কুরবানির গরু লইছে, অউ গরু দি চার ফুড়ির বিয়াও চালাইতো। ই মানুষরে দিতে অইতো নায়। ইটা তোর বিয়া আমি করাত আইছি না, বুঝছো? আপনে আর মাতবা না। আপনে আর মাতবা না। এক জিনিস দি চাইরা দুইটা কাম চালাইতা। আমার কথা বুঝার চেষ্টা করো, বুঝার চেষ্টা করো। কিতা বুঝতাম আপনার কথা? আপনার কথা কিতা বুঝতাম? কুরবানি দিলে এক নিয়তে দিতা, আল্লাহ রাজি খুশি করার লাগি ডাইরেক্ট কুরবানি। বুঝছি। ফুড়ি বিয়া দিলে মানুষরে খাওয়ানির লাগি, সমাজ রক্ষা করার লাগি, কুটুমিতা রক্ষা করার লাগি, ফুড়িরে যে জাগাত দিরা, ই জাগার মানুষে মান সম্মানে যাইতো, খানি বাড়লো অইতো, অতার লাগি গরু আনতা লইয়া। ও আল্লাহ গো, আপনে করলা কিতা? আপনে এক গরু দি দুই কাম চালাইরা। আল্লাহ, আপনে বুঝছইন না দামান। কিতা বুঝছি না আমি? আপনারে বুঝাই লাগছইন নি? আহা, আমার কথাটা হুনো। না বুঝা তুমি রাগ গুসা করিও না, না করলাম। গরু একটা নায়, তিনটা, তিনটা গরু তাইন কিনছইন। চল বেটা, মুখ বন্ধ কর। বেইমান কিয়া? এ মনাই, তুই খামোখা চিল্লাইস না রে বা। তা লইয়া আমারে গরু তিনটা কল্লা দেখাইছইন। গরু তিনটা। ওই দেখছো তো, নিজর চউখে দেখছো না? পরার চউখ দি দেখছো না, নিজর চউখে। আমি রে পুত গরু কিনছি তিনটা, তিনটা মাথা আছে, তুমি না অইতে, তুমার যদি বিশ্বাস না অয়, তুমি আমার লগে দেখো। আন্তাজে মাততে না। ও ভাই, ভাই, মিছা মাতো কেনে? ইয়া আল্লাহ। গরু লইছইন মাত্র একটা। তাইলে একটা? ওই। আমার আব্বায় কইন গরু লইছইন তিনটা, মাথা আছে গরু তিনটা লকড়াই। না, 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 আমার ভাই হিসাবে তো দেখতে আইলে আরো তিনটা গরুর মাথা লকড়াই। তিনটা? না, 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 আতওয়ালির বুদ্ধি না, না, কথার ভিতরে খালি করলে দুইটা লই আইছো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ভাই সাহেব, দেখছো নি? ছি, ছি, ছি। আপনে ওলা চটকা বান্দর নি? হ্যাঁ? আপনে তো দেখরাম মিয়া আস্তা মানুষ মারে। জিত্তা তুমি গাড়ি ফেলাই দিবা। যদি তিনটা গরু লইতা, তে তান্ডে জিকাও জান আর 12খান রান দেখাইতা, ঠেং দেখাইতা, জিকাও। ভাই সাহেব, জিকাও। বুঝছো না কিচ্ছু? গরু লইছইন মুরব্বি একটা, আর মাথা দুইটা আনিলছইন মাংসর দোকান থাকি, আতরালি আনিয়া দিলাইছে, বুঝছো নি? অউ কল্লা নিয়া তুমারে দেখাইরা খালি বারবার, ওই দেখো গরু তিনটা কিনছি, ওই দেখো গরু তিনটা কিনছি। ইয়া, হুনুক্কা একটা কথা, আপনে যে বাটপারি করছইন, বাটপারির মাঝে তাকিস্তা আছলা, কিন্তু ই বেইমানে কেনে লগে জড়িত করলা? ছি। ছি, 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 ছি। তাইলে বেটা, ই কামটা তো মুটেও ঠিক অইছে না। কুরবানির লাগি যেহেতু গরু আনছইন, ইগুন অইলো গরিবর হক, তারা গরিবে পাইতো। আপনে গরিবরে না দিয়া আপনে ঘরো রাখিছইন বিয়ার কামো লাগাইবার লাগি, ইগু তো আপনে ঠিক করছইন না। কাকু, তুমি বড় বাদ মানুষ, বড় বাদ মানুষ। তুমি মিয়া কন্ডলর গটি মিয়া, তুমি দেখতে আছলা না ইতা মানুষ কিলান, ইতা মানুষ কিলান তুমি দেখতে আছলা না, না বুঝিয়া লইয়া আইছো মিয়া অখানো। তা কইতাম বেটা রে, কইছে মুরব্বি। ভাই সাহেব, ইখানো উবাইয়া কিতা করো? ইখানো উবাইয়া তো লাভ নাই। আইও দেখি। আমি বিয়া করতাম না। চলো যাইগি। ওই, আইও। চলো। ও বুঝলা বেটা। আব্বা, আমি একটা কথা কই, তুমি রাগ করিও না। আমার জীবন শুরু অইতে না অইতে তুমি যে কাম করছো নানি, ইতা ঠিক করছো না। আর বিয়া অইবার আগে যেহেতু বেজাল লাগি গেছে, আমি মনো করি না তানর গেছে বিয়া বইলে আমি সুখী অইতাম পারমু করি। ভাই সাহেব, আইও, বেলা দাঁড়ায় লাভ নাই, চলো। ও, বুঝলা বেটা, এরে, উবা রে, উবা রে বা, বিষয়টা বুঝো রে বা, আমি কই, বিষয়টা বুঝো রে বা, আমি বড় ভুল করিলিছি রে বা, হুতরা বেটা। আমি মূল থাকিউ ভুল করি করি আইরাম। আমার ফুরি সংসার শুরু অইতে না অইতে আমি বাটপারি লাগাইছি। পয়লা করলাম এক বাটপারি, বাদে করছি আরক বাটপারি। পয়লা বাটপারি অইলো কুরবানির গরু লইয়া জবো করিয়া অখন 3 দিন অইগেছে, আইজ বিয়ার কাম বাট্টি করিলিলাম। এক গরু দি দুই কাম বাট্টি করিলাম, তাও আমার একটা ভুল অইছে। আর তুমাতানরে হুনাইছি গরু লইছি তিনটা, গরু একটা কিনা কল্লা দুইটা নানি এক্সট্রা কিনাই আনছি, অউ আতবালিরে দি। অতার লাগি আমি বড় দুষী অপরাধী, কারণ আমার ফুরিয়ে যে শরম দিছে, আমার জুতার বাড়ি ছাড়া আর কুনু উপায় নাই। আমারে হকলে মাফ করি দিলাও রে বা, আমার ফুরি গিতারে নগি, বাদে আমি সমাজে মুখ দেখাইতাম পারতাম নায়। কিতা? কিতা? কিতা বুঝো না নি মিয়া? কইনা রাজি মিয়া, মুখে সে বুঝো না নি, ফেসে চাও বালা করি মিয়া। লুকিং। বুঝছি, তে কই দিতে নইস তো। ওই, ওই। ভাই সাহেব, ইতা বাদে বদুয়া লাগি আরো চিন্তাটা করবো। লইলেও যাইগি যে বিয়া কাম সারিলেও। ও দামান, আমারে মাফ করি দিতে। আপনে, আমি মাফ করি লাইছি, আপনে মুরব্বি মানুষ, কিন্তু আমাকে কষ্ট করি আইন না জানি। আপনার ওটা শেষরামি ছাড়তে হইব। ও আইতাই ছাড়িচ্ছি। হ্যাঁ? আইতা কি যাইতা, জিন্দেগি ইতা করতাম না। যে কাম করিয়া সমাজে বেইজ্জতি, ইতা কাম জিন্দেগি মন্তাজ আলী করতাম না। তওবা, তওবা, তওবা। তুই না আসলা চাচা, ও যেহেতু আপনার ফুরিরে বিয়া করি আইছি, মনে অই গেছে না আপনে আমার আব্বা। বুঝছইন, আমার হউ। হউর মানে অইলে বাপর সমান, আমরারও বাপ নাই। আর আমি যেহেতু আপনার ফুরি বিয়া করি লাইছি, হাজি সাবে বিয়া করিয়া গেছইন গি, তাইলে তো অইছে গিয়া ইলান, আমিও ইলান বেবাট নায় যে আপনার দোষর কারণে তান সুন্দর জীবনটা নষ্ট করি ফেলাইয়া থুইয়া যাইতাম। যেহেতু বিয়া করছি, ইনশাআল্লাহ, তানরে লইয়াও সংসার করবো। আলহামদুলিল্লাহ। আপনে তো ছাড়িতে অইবো। ও, ছাড়িচ্ছি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ও দামান, সুখে থাইকো আমার ফুরি গিতারে লইয়া। আমার ফুরি গিতারে কুনু সময় কষ্ট দিও না, আমার কেউ নাই রে বা দামান। সুখে থাকিও তুমি, সুখে থাকিও। ই ফুরির লাগি চিন্তা করা লাগতো না, বুঝছইন নি? আপনে আপনার নিজর লাগি চিন্তা করউক্কা। আর একবারে কিপটামি তওবা করিয়া ছাড়ি দিউক্কা, বুঝছইন নি? আর যদি কিপটামি করইন, তাইলে আমি তো আর কিচ্ছু কইতে পারতাম না, আমি আপনার দামান অই গেলাম, আপনার নাতিনও সাহেব আছে শরম দিবো আপনারে। আচ্ছা রে পুত, আমি ছাড়ি দিছি, আর জিন্দেগিত ইতা করতাম না। এ মিরকিন নি, মিরকিন নি? না, নাই। এ, কিতা অইছে? বাবা, সারা জীবন চাইছলা কিপটামি করতা। অখনো চাইছলা এক গরু দি তাইন দুই কাম করতা, কিন্তু পারলা না।